มือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท ติ่นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง สารธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ เมตตาปารมีธรรมผู้อำนวยการป้อครูวรรบ นามวงศ์พรหม ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสายหอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดต๋ามวา ต๋ามสถานตี้ต่างๆ ตี้ตางป้อแก่ป้อแคว่นป้อหลวงป้อกำนัน สมภารเจ้าวัด ได้เปิดหื้อปี้น้องสาธุชนญาติโยมได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนั้นก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์องค์เณร สาธุชนญาติโยม FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟัง ทั้งภาพและเสียงก๋านไลฟ์สด ตางสถานีเฟซบุ๊กไลฟ์สถานีมรดกธรรมวัดวังสิงห์คำ หรือว่าเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ ตางเฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด และหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋านทุกท่านตี้ได้เข้ามาแล้ว ได้กดแชร์ แชร์เสียงธรรม แชร์เสียงบุญนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน ตลอดจ๋นสาธุชนญาติโยมตี้ได้มาติดต๋าม ฮับฟังฮับชมย้อนหลังตางยูทูบกั๋นทุกท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตี้ญาติโยมฮ้องขานกั๋นว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำเอาธรรมะสาระเรื่องราวข้อคิด ตลอดจ๋นเตสน์แบบธรรมวัตรปื๊นบ้านล้านนา หื้อต้านตังหลายได้ฮับฟังสลับสับเปลี่ยนกั๋นไป ปะกั๋นวันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ เดินต้าเดินตางไปแห่งหนตำบลใด ก็ขอหื้อได้แคล้วคลาดปลอดภัยจากอุบัติเหตุเพศภัย สัพพะอันตรายอย่าได้มากวนมาขวี แม่นต้านตังหลายจักดำเนินกิจธุรกิจภารกิจกิจใดๆ ขอหื้อสัมฤทธิ์สำเร็จผลสมดังมโนไนยใฝ่อ้าง แม่นจักก๊าจักขายก็ขอหื้อก๊าแม่นขายหมานเน่อ สัมฤทธิ์สำเร็จผลเหมือนกั๋นทุกท่านทุกคน เจ๊าวันนี้ขอน้อมต้อนฮับอันนี้เน่อ เปิ้นมาเข้ามาด่วน ลวดประชาสัมพันธ์หื้อตวย ตางอ้ายเบิ้มการันตี หรืออะหยังก็ ปี้อ้าย ใจเพชร ชยา ก็ต๋อนนี้เปิ้นก่ำลังปั่นรถหีบ ไอ้คนจนจ๋ำต้องทนปั่นรถหีบ จะไปจีบอี่น้องคนงาม เปิ้นก่ำลังปั่นรถหีบกับชมรมปั่นจักรยานหรือว่าปั่นรถหีบ เพื่อรณรงค์หรือว่าหาทุนทรัพย์จ้วยสร้างอาคาร สร้างห้อง หื้อกับโฮงเฮียนบ้านวังศรี หรือว่าบ้านวังสลี ต๋ำบลสบแม่ข่า แจ้งเข้ามาต๋อนนี้คณะก่ำลังอยู่ปู๊น บ้านโฮ่งหลวง บ้านโฮ่งหลวง มาปั่นจักรยาน ปั่นรถหีบ หารายได้จ้วยโฮงเฮียนวังศรี ก็ลวดเจิญจวนปี้น้องเน่อ หันชมรมจักรยาน หันรถหีบเปิ้นไปเป๋นหมู่เป๋นฝูง ใค่ไห้ใค่ฮอม จ้วยเหลือสงเคราะห์ลูกหลานต๋าดำๆ ก็เจริญปอนเจิญเน่อ ฮ่วมกั๋นได้ โดยก๋านนำของไอ้เบิ้มการันตี อะหยังก็เปิ้นฮ้องว่าศิลปินดาวตลก ถ้าใผปบใผปะก็จะไห้จะฮอมก็เจริญปอนเจิญเน่อ ก็ญาติโยมตังหลาย ช่วงนี้ โอ้ บ้านเมือง หรือว่าโลกว้าวุ่น ศัพท์ใหม่ ว้าวุ่น วุ่นวาย เศรษฐกิจก็บ่ค่อยดีเตื้อ ก่ำลังฟื้นตั๋ว โอ้ ต่างๆ ประเทศ อิสราเอล อิสราเอล ก็สู้รบปรบมือกั๋นเนาะ หันข่าวแล้วก็น่าสลดใจ๋ โดยเฉพาะปี้น้องจาวไทยเฮา ปี้น้องไทยเฮา หรือปี้น้องร่วมโลกเฮา ตี้ตกระกำลำบาก อุตส่าห์ออกบ้านออกจอง ไปฮิไปหา ไปเซาะเงินเซาะทอง ก็ต้องไปประสบกับชะตากรรมต่างๆ โดยเฉพาะโดนเปิ้นจับเปิ้นยับไปเป๋นตั๋วประกั๋น บางครั้งบางท่านก็เถิงกับสิ้นชีวิตไป ก็เป๋นดีอินดู แล้วก็ตังครอบครัวก็ต้องเกิดความโศกาอาลัย บ้านเมืองก็วุ่นวะวุ่นวาย ก็ขอส่งก๋ำลังใจ๋หื้อกับปี้น้องญาติตังหลาย ตี้เป๋นเปื้อนร่วมโลกเฮาเน่อ โดยเฉพาะปี้น้องตัง ส่วนมากก็จะเป๋นปี้น้องตังอีสานก็มี ตังเหนือเฮานี่ก็มี ตี้ไปทำก๋านทำงานต่างประเทศ ตี้ก่ำลังเป๋นข่าวเป๋นคราว เปิ้นก่ำลังสู้รบเกิดสงครามกั๋น ก็ต้องหนีหัวซุกหัวซูน บางครั้ง บางท่านก็โดยบุญมานำปาส่งรอดไป บางท่านก็ต้องไปเสียชีวิตต่างบ้านต่างเมือง บ่ได้ต๋าย บ่ได้เสียชีวิตในอ้อมอกอ้อมกอด ในแวดวงของญาติปี้น้อง ก็เป๋นเรื่องตี้น่าเศร้าสลดใจ๋ เพราะฉะนั้น ก็ขอส่งจิตส่งใจ๋เน่อ FC แฟนรายก๋านเฮาก็จะส่งจิตส่งใจ๋ไปเถิงครอบครัวของผู้ตี้ประสบเคราะห์กรรมในก๋านภัยสงครามในครั้งนี้ตวย ก็ญาติโยมตังหลาย ทำหื้อเมื่อเกิดเรื่องราวจานี้ ก็ย้อนเข้ามาเถิงหลักธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาว่า เยียะหยังพระพุทธศาสนาหรือหลักธรรมกำสอนในตางพระพุทธศาสนาตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาได้ทรงค้นพบนำมาเผยแพร่ เถิงได้รับก๋านยอมรับจากนานาอารยประเทศ ตี้เปิ้นชอบสันติ ชอบความสุข ได้ยกเอาพระพุทธศาสนาของเฮา โดยเฉพาะอย่างวันวิสาขบูชาเนี่ย เป๋นวันสำคัญของโลก ทั้งนี้และทั้งนั้นก็เพราะว่าหลักธรรมกำสอนในตางพระพุทธศาสนาของเฮานั้น เข้าได้กับทุกสภาวะก๋าร บ่ว่าจะเป๋นวิทยาศาสตร์หรือศาสตร์ใดๆ สามารถพิสูจน์ได้ โดยเฉพาะพระพุทธองค์ได้สอนหื้อเฮาเจ้าข้าตังหลายได้ฮู้ได้ทราบว่า เฮาต้านตังหลายมีกรรม หรือว่าเฮาต้านตังหลายจะต้องเป๋นไปต๋ามสภาวธรรม นั่นก็คือมีเกิดขึ้น ตั้งอยู่ แล้วก็ดับไป หรือตี้เฮาได้ฮู้กั๋นก็คืออนิจจัง ทุกขัง อนัตตา เป๋นสิ่งตี้สิ่งมีชีวิตในโลกนี้หนีบ่ป๊น ตกอยู่ในกฎของพระไตรลักษณ์เหมือนเดียวกั๋นหมด เพราะฉะนั้นพระพุทธองค์ก็เป๋นห่วงจาวโลก หลังจากตี้ได้ตรัสรู้ก็นำเอาธรรมะเหล่านี้มาเผยแผ่ เฮาต้านตังหลายลองหลับต๋า แล้วก็จินตนาการนึกไปว่า ถ้าโลกใบนี้มีศีลมีธรรม น้อมนำเอาหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าไปใจ๊ หรือปฏิบัติต๋ามหลักศีลหลักธรรม หลักข้อปฏิบัติของศาสดาแต่ละศาสนา ก็จะมีความสุขเกิดขึ้น แต่ทั้งนี้และทั้งนั้นตี้มันมีเกิดขึ้นก็เพราะคลั่งไคล้ในหลักธรรม ในหลักกำสอน ตี้สอนอาจจะผิดเพี้ยนไปพ่อง หลักความเป๋นจริงมันเป๋นไปบ่ได้ อาทิเช่นอย่างเรื่องของกรรม กรรมหรือกรรมก็คือก๋านกระทำ บุคคละผู้ใดทำ ผู้นั้นต้องได้รับ บ่มีก๋านตี้จะต้องไปหื้อใผมาใจ๊มาฮับแตนเฮาได้ อย่างตี้ครูบาอาจ๋ารย์ตี้เปิ้นเปรียบไว้ เหมือนเฮาอยากกิ๋นข้าว เฮาก็ต้องหากิ๋นเอง เฮาก็ต้องไปเซาะไปหาไปทำกิ๋นเอง จะไปใจ๊คนอื่นไปกิ๋นแตนเฮาก็เป๋นไปบ่ได้ เฮาจะอิ่มก็บ่ได้ ฉันใดก็ฉันนั้น เฮาสร้างกรรมใดไว้ กรรมนั้นก็ต้องตกเป๋นของเฮา ทำดีก็ย่อมจะได้ดี ทำชั่วก็ย่อมจะได้ชั่ว เพราะฉะนั้นยิ่งเฉพาะก๋านเบียดเบียนบีฑา ก๋านแสวงหาอำนาจ อย่างตี้เปิ้นฮ้องอภิมหาอำนาจ หรือจะเป๋นอำนาจใดๆ ตี้มันบ่คงเส้น ตี้มันบ่คงทนอยู่นั้น สุดท้ายก็ต้องจากไป มันบ่ได้อยู่กับเฮาตลอด ญาติโยมตังหลาย วันใดวันนึ่งเฮาก็ต้องดับสิ้นสังขาร ลาลับจากโลกนี้ไป บ่มีใผตี้จะอยู่ครองโลก บ่มีใผตี้จะยิ่งใหญ่คนเดียวบนโลกใบนี้ สรรพสิ่งมีชีวิตบนโลกใบนี้ ล้วนแล้วแต่ตกอยู่ในกฎเกณฑ์ของธรรมชาติ มีอุบัติขึ้นในเบื้องต้น มีแปรปรวนในท่ามกลาง แล้วก็ตี้มีแตกดับสลายไปในตี้สุด ตัวอย่างก็มีเฮาต้านตังหลายได้ฮู้ได้หันมาโดยตลอด ตี้เปิ้นฮ้องว่ามหาอำนาจ หรือตี้เปิ้นฮ้องว่ามีอำนาจในโลก สุดท้ายก็ต๋ายหมด หน้าทับถมแผ่นดิน เอาร่างก๋ายไปทบไปทับถมแผ่นดินหมด เข้าสู่ห้องสุสานป่าจ๊า หรือตี้ฝังตี้เผา อย่างตี้ในธรรมเมืองเฮาตี้เกยได้ยิน เถิงป่าจ๊ากำบ่ฝังก็เผา เหมือนเดียวกั๋นหมด บ่ว่าจะเป๋นยศถาบรรดาศักดิ์ หรือจะมีอำนาจวาสนาบารมียิ่งใหญ่ปานใด อภิมหาเศรษฐีก็ต๋าม สุดท้ายก็ต้องพ่ายแพ้กับธรรมชาติ ดังนั้นเฮาเจ้าข้าต้านตังหลาย เมื่อเฮาฮู้จานี้แล้ว ก็ควรตี้จะปรับเปลี่ยนพฤติกรรม ปรับเปลี่ยนความคิด บ่ต้องไปเบียดเบียนกั๋น บ่ต้องไปแย่งชิงอันนั้นอันนี้ บ่ต้องไปแย่งความเป๋นใหญ่ เพราะจะใหญ่แค่ไหนก็เล็กกว่าโลง สุดท้ายก็ต้องจากไปหมด อย่างตี้ต่างประเทศตี้เปิ้นก่ำลังคลั่งไคล้กั๋นนี่ อันประเทศนั้นเป๋นมหาอำนาจ ประเทศนี้เป๋นมหาอำนาจ สร้างอาวุธสะปะสะปัน แก้เกมกั๋น ประเทศนั้นสร้างอันนี้ ประเทศนี้สร้างอันนั้น เอามาสู้มารบกั๋น แล้วเฮาก็บ่หันว่า ผู้ตี้สั่งก๋านนั้นจะต๋ายลง มีแต่เฉพาะบริวารพวกพ้องเล็กๆ น้อยๆ ตี้จ๋ำเป๋นต้องปฏิบัติต๋ามกำสั่ง ยกตั๋วอย่างอย่างทหารเนี่ย ต้องปฏิบัติต๋ามกำสั่งผู้บังคับบัญชา แล้วใผเกยได้ยินผู้บังคับบัญชาไปต๋ายพ่อง มี ส่วนมากก็เล็กๆ น้อยๆ ทหารผู้น้อยเท่านั้นต๋ายเป๋นเบื่อ อันนี้เป๋นสิ่งตี้น่ากึ๊ด ถ้าเฮามองกลับแหมกำว่าเปิ้นสั่งเฮาไปในตางตี้บ่ดี เฮาก็ควรจะต้องหาวิธี อันนี้ตุ๊ลุงบ่ได้ฝึกได้สอนหื้อขัดกำสั่งนะ เฮาก็ต้องมากึ๊ดว่า อันเนี้ยไปแสวงหาในตางตี้ผิด สร้างอาวุธอาแวดหยังบ่ฮู้ นิวเคลียร์ นิวเคลียร์ออกมา ใจ๊เงินใจ๊ทองเป๋นบ่าเด่น ตรงกั๋นข้าม ถ้าเป๋นตุ๊ลุงไปอู้ได้นะ ตุ๊ลุงก็จะฝากว่าลองเอาสตางค์เหล่านั้นน่ะ มาปรับเปลี่ยนพัฒนาประเทศของใผของมันไป เขตใผเขตมัน อยู่ใผอยู่มัน เอามาใจ๊ตี้มันเป๋นประโยชน์ อันไหนตี้จ๋ำเป๋น เปื้อจ้วยเหลือจีวิต อันตุ๊กข์ไร้เข็ญใจ๋ของมนุษย์ร่วมโลกเฮา ถ้าจะดีกว่า ปี๋นึ่ง แต่ละประเทศต้องมาเอาสตางค์ไปซื้ออาวุธ เอามาไว้ฮับหันกั๋น ลุกล้ำกั๋นหน้อยก็เป๋นเดือดเป๋นแค้นกั๋น ลุกล้ำเขตแดน แล้วก็สร้างมหาอำนาจ สร้างบารมีตี้มันผิดมันเพี้ยนไป ฉะนั้นก็ใค่ฝากไว้กับ หากว่ากำสอนกำฝากนี้จะเถิง ใค่ฝากไว้ ปรับเปลี่ยนไป อยู่ตวยกั๋นไปเต๊อะบนโลกนี้ ไม่มีใครตี้จะยืนยาวครองโลกนี้ จะล่วงสุดตี้เฮาหันข่าวคราว มีผู้สูงอายุหรือว่าผู้ตี้มีอายุยืน จะล่วงสุดจริงๆ แต๊ๆ ก็บ่มีใผตี้จะเกินประมาณ 140 150 อ่ะ สูงสุด 150 ปี๋ แต่ก็บ่มี บ่ล้ำมี จะมีก็ 120 110 นี่มีน้อย 1 ในล้าน หรือว่า 1 ใน 10 ล้าน นอกนั้นต๋ายหมด จะเป๋นอภิมหาเศรษฐี จะเป๋นอภิมหาอำนาจ ก็ต๋ายเหมือนกั๋นหมด เพราะฉะนั้นตี้สำคัญก็คือผู้ตี้เป๋นผู้นำ ผู้นำประเทศ ผู้นำนั่น ผู้นำนี้ ผู้นำองค์กรต่างๆ เนี่ย ขอเมตต๋า ถ้าฟ้ามีต๋าเตวดามีจริงแต๊ ขอหื้อไปดลจิตดลใจ๋ หื้อได้ปรับเปลี่ยน อินดูเปิ้น อย่างปี้น้องจาวไทยเฮา ปี้น้องต่างประเทศต่างชาติตี้เปิ้นไปเซาะหาก๋านหาทางงานทำด้วยความสุจริต ก็เปื้อตี้จะนำปัจจัยเงินทองมาเลี้ยงมาดูครอบครัวหื้อได้รับความสุข แต่ก็ต้องไปประสบชะตากรรม ดังตี้เฮาต้านตังหลายได้ฮู้นะ ถ้าบ่ตกต๋าใผ ใผก็บ่ฮู้ บ่มีใผหรอกตี้อยากจะออกบ้านออกจอง ไปเซาะว่าหาเงินต่างบ้านต่างเมือง แต่โดยภาวะจ๋ำเป๋นในก๋านครองชีพ ในก๋านเลี้ยงครอบครัว เปิ้นก็ไปด้วยความสุจริต ไปเปื้อเซาะแสวงหาทรัพย์สินเงินทองตี้ได้มาก็เอามาจุนเจือกั๋น ถ้าเฮาฮู้จักแบ่งปันกั๋นไป อย่างตี้ตุ๊ลุงเกยว่าหื้อฟัง ตี้ครูบาอาจ๋ารย์เกยบอก นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ผู้ตี้มีอำนาจบาตรใหญ่วาสนาบารมี ก็หื้อก๋านสนับสนุนอนุเคราะห์ ผู้ตี้ตกตุ๊กข์ได้ยาก หรือว่าผู้ตี้มีฐานะหลักฐานน้อยกว่าตะเก่า คนตี้นอนคว่ำหื้อนอนหงาย ก็คือคนตี้อย่างเฮาเจ้าข้าตังหลายเซาะหาเจ๊ากิ๋นค่ำเนี่ย จะจ้วยพยุงกั๋นไป อันเนี้ยเฮาจะอยู่ร่วมโลกใบนี้ด้วยความสันติสุขได้ ต้านตังหลาย เฮาอยู่ร่วมโลกกับสังคมเนี่ย กั๋นเป๋นหมู่เป๋นคณะ นับตั้งแต่ครอบครัว สมาคม ตลอดจ๋นเถิงชาติหรือประเทศนึ่งๆ ต่างก็มีก๋านมีงานตี้เกี่ยวเนื่องเถิงกั๋น มีสุขมีตุ๊กข์ร่วมกั๋น มีส่วนได้ส่วนเสียร่วมกั๋น อย่างบ้านเฮาเป๋นเมืองเกษตร ปลูกข้าวปลูกน้ำ ต่างประเทศเปิ้นมี เปิ้นเป๋นอุตสาหกรรม มันก็ต้องอาศัยกั๋น แลกเปลี่ยนกั๋น เฮาส่งวัสดุข้าวน้ำก๋านเกษตรอย่างนี้ไป ก็ไปแลกไปเปลี่ยน ซื้อขายแลกเปลี่ยนกั๋นมาตลอด ร่วมกั๋น อาศัยร่วมกั๋น เพราะฉะนั้น เฮาจะต้องมี ผู้นำตี้ดี ผู้นำตี้ดีอย่างตี้ตุ๊ลุงบอกตะเกียะ อย่างนายกครับ ตั้งแต่ครอบครัวก็เป๋นหัวหน้าครอบครัว ขึ้นไปต๋ามลำดับจั๊นจ๋นเถิงสูงสุด ก็เป๋นผู้นำตี้ฮ้องกั๋นต่างๆ ว่า เป๋นหัวหน้าพ่อง เป๋นนายกพ่อง ประมุขพ่อง ประธานาธิบดีพ่อง อันเนี้ยสำหรับเป๋นผู้ตี้คอยดูแลฮับผิดชอบความเจริญ นำความเจริญนะ บ่ใจ้นำหายนะมาหื้อ แล้วก็ป้องกั๋นสัพพะอันตรายหื้อกับหมู่คณะ อย่างประเทศไทยเฮาเนี่ย สูงสุดในก๋านบริหารก็คือนายก ตี้ก่ำลังได้ฮับแต่งตั้งใหม่ เลือกตั้งใหม่ เปิ้นก็จะต้องหาวิธีแก้ไขปัญหาวิกฤตต่างๆ เปื้อหื้อประเทศเจริญในด้านความเป๋นอยู่ บ่ใจ้นำปาประเทศไปเข้าสู่สงครามอย่างต่างประเทศก็บ่ใจ้ ถ้าสังคมใดได้ผู้นำดี ก็จะนำหื้อหมู่คณะไปสู่ความเจริญรุ่งเรือง ถ้าสังคมใดได้ผู้นำบ่ดี ก็จะนำหมู่คณะไปสู่ความยุ่งเหยิง ไปสู่ความยุ่งยาก นำปาหายนะเข้ามาสู่ประเทศนั้นๆ ก็จะเกิดความล้าหลัง ญาติโยมต้านตังหลาย ผู้นำดีทำหื้อทุกชีวิตปราศจากอันตราย ตรงกันข้าม ถ้าผู้นำฮ้ายก็มีแต่ความหายนะล่มจ๋ม ดังตี้ปรากฏต๋อนเนี้ย เฮาก็บ่ฮู้เนาะว่าเปิ้นเป๋นผู้นำประเภทไหนจาใด เปิ้นกึ๊ดจาใด เฮาบ่ฮู้ นานาความกึ๊ด นานาจิตตัง เปิ้นกึ๊ดไปอย่างตี้ตุ๊ลุงบอกตะเกียะ อาจจะบ้าอำนาจ กูจะต้องเป๋นใหญ่ในโลก สุดท้ายมาก็บ่หันใผเป๋นใหญ่สักคน บ่ป๊นหลุมฝังศพสักคน ถ้าเป๋นผู้นำตี้บ่ดี ผู้นำตี้กึ๊ดก็กึ๊ดฮ้าย หายนะความล่มจ๋ม ก็จะตวยจะต๋ามมา มีภาษิตโรมันเปิ้นกล่าวไว้ต๋อนนึ่งว่า ฝูงแกะตี้มีราชสีห์นำ ดีกว่าฝูงราชสีห์ตี้มีแกะนำ อันนี้ภาษิตโรมันเปิ้นว่าไว้ แล้วก็มีพระบาลีตี้เปิ้นกล่าวเถิงคุณสมบัติของผู้นำไว้แหมบทนึ่งว่า สุนายกานัง จรณัง สุตัง พลัง แปลเป๋นใจ๋ความว่าผู้นำตี้ดีย่อมเถิงพร้อมด้วยความฮู้ ก็คือความดี ความฮู้ดี ความประพฤติดี มีพลานามัยดี เพราะนั้นญาติโยมต้านตังหลายก็สรุปได้ว่า ผู้นำเป๋นผู้ตี้ก๋ำโจคจะต๋าวาสนาของทุกชีวิต สุข ตุ๊กข์ สุข เสื่อม เจริญ ขาดทุนหรือกำไร ก็อยู่ตี้ผู้นำ ผู้นำจะต้องเป๋นผู้รับผิดชอบ เหมือนดังตี้บ่าเดี่ยวเนี่ย ประธานาธิบดีก็ดี ผู้นำประเทศเนี่ยตี้เปิ้นก่ำลังเกิดสงครามกั๋นน่ะ ถ้าผู้นำสั่งยุติมันก็หยุด ถ้าผู้นำยอมฟังความคิดเห็น บ่บ้าอำนาจเกินไป เอาความตี้ถูกต้องมาอู้มาจ๋ากั๋น มันก็เย็นลง อันเนี้ยหันๆ ง่ายๆ เพราะฉะนั้นผู้นำจะต้องมีคุณสมบัติ หรือมีคุณธรรม ในเรื่องนี้เปิ้นแสดงไว้ในราชธรรมติกถา ตี้เปิ้นว่าคุณสมบัติหรือคุณธรรมของผู้นำตี้สำคัญ ก็จะมีอยู่ด้วยกั๋นอยู่หกประก๋าน มีพระบาลีเปิ้นว่า ขมาชาคริยุทธานัง สังวิภาโค ทะยิคณา นายกัสสะ คุณาเอเต อิจิตะพุท อิจิตภา หิตัตถิโน แปลเป๋นใจ๋ความว่า นายก ประธานาธิบดี หรือผู้นำ ผู้หันแก่ประโยชน์เกื้อกูล ควรมีธรรมะเหล่านี้ก็คือ นึ่ง ฟังไว้เน่อ ธรรมะของผู้นำ นึ่ง ขมา ก็คืออดทน ผู้นำจะต้องมีความอดทน อดกลั้น ยิ้มแย้ม แจ่มใส กล้าได้กล้าเสีย ถือภาษิตว่า เต้าใดเต้ากั๋น แล้วก็ผู้นำจะต้องยิ้มได้เมื่อภัยมา บ่โศกาโศกตุ๊กข์ เมื่อเกิดความตุ๊กข์ อะหยังมาก็ยิ้ม ใจ๊ปัญญาแก้ปัญหา บ่บ้าอำนาจล้ำไป ประก๋านตี้สอง ชาคริยะ ผู้นำจะต้องมีความตื่นตั๋ว คือไหวตันต่อเหตุก๋ารณ์ แล้วก็มีสัญชาตญาณตื่นตั๋ว ตื่นต๋า ตื่นใจ๋ แต่บ่ใจ้ตื่นเต้น ตื่นตูม หรือตื่นข่าวนะ ฟังไปหื้อดีนะ ผู้นำต่างๆ ตั้งแต่หัวหน้าครอบครัวเป๋นต้นไป จ๋นเถิงระดับประเทศ ต้องมีคุณธรรมเหล่านี้ ประก๋านตี้สาม อุฏฐานะ ผู้นำจะต้องมีความขยัน ผู้นำขยันก็คือบ่ต้องท้อ บ่ท้อ บ่ถอย บ่ท้อแท้ หนักก็เอา เบาก็สู้ อุตส่าห์ตั้งใจ๋ใฝ่ต่องาน ชนิดตี้ว่าเสียงดัง หน้าแดง แต่แฮงบ่ออก อันนี้เป๋นผู้นำบ่ได้ จี๊นิ้วอย่างเดียว สั่งอย่างเดียว แล้วก็แหมอย่างนึ่ง เปิ้นเยียะก๋านบ่หันหน้า บ่มาจ้วย ยิ่งบ่าเดี่ยวซ้ำยิ่ง มีก้าไปแอ็คท่าถ่ายฮูป ผู้นำบ่าเดี่ยวนะ แอ็คท่าถ่ายฮูปเนี่ย เปิ้นเยียะก๋านโละโละโละ บ่หัน เสียงดังหน้าแดงแต่แฮงบ่ออก อันนี้บ่าเดี่ยวมีปะเลอะ เนี่ย มันเลยทำความเสียหายขึ้น เปิ้นฮ้องว่าหยังก่อ หมูบุญ หมาโล่นลัด คนเยียะก๋านก็เยียะใบ้เยียะง่าว บ่ได้สักอย่าง เปิ้นแอ็คแป๊บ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 ถ่ายฮูปเนี่ย ผู้นำบ่าเดี่ยวนี้ส่วนมากจะมีแต่ปลูกผักชี ปลูกผักชีนักล้ำไป นี่จะอย่างครูบาอาจ๋ารย์เปิ้นว่าเตื้องนะ อันนี้เป๋นเรื่องเล่า หยังก่อ สมเด็จพระขนิษฐาธิราชเจ้า พระองค์ท่านเสด็จไปในสถานตี้นึ่ง ปรากฏว่า ก็เตรียมก๋านต้อนฮับแบบรวดเร็วเต๊อะ เปิ้นจะไปน่ะก็ต้องหื้อมันเรียบร้อยดีงาม ทีนี้เอา เปิ้นไป อะหยังก่อ ภาษาราชศัพท์เนี่ย ถ้าเป๋นกำเมืองคือไปผ่อ ไปผ่อ ไปทอดพระเนตร แปลงผักต่างๆ แปลงผักนั้นเป๋นแปลงผักกาด เป๋นแปลงผักบุ้ง ตี้เปิ้นปลูกอย่างเฮาหันเนี่ย ข่าวพระราชสำนักตี้พระองค์ท่านเสด็จนะ โอ้ มีก้าตี้ด้วงจี่แมงเจาะนี่มี จะเขียวบื้อ ใบงาม พระองค์ท่านก็ตรัสว่า แหม ผักชีนี้สวยดีนะ คือไปดูตี้ผักกาด ผักคะน้า แต่เปิ้นบอกว่าผักชีนี่สวยดีนะ เขียวขจีดี ประชาชนตี้เฝ้าฮับเสด็จก็บอกว่า ไม่ใช่ผักชีพะยะค่ะ เป๋นผักกาดพะยะค่ะ แต๊ๆ แล้วเปิ้น ถ้ากำเมืองก็คือเหน็บแนมผักชีโรยหน้า แต่ว่ายังบ่ฮู้ตั๋วเตื้อ เวลาจะเยียะหยังเยียะแบบลวกๆ แบบขอไปที อันนี้เป๋นลักษณะของผู้นำตี้เปิ้นฮ้องว่าเสียงดังหน้าแดงแต่แฮงบ่ออก เพราะฉะนั้นก็ต้องทำแต๊ๆ เยียะแต๊ๆ ผู้นำบางท่านบ่เอาไหน ด้อยพัฒนา อย่างตี้เปิ้นว่ามีด้อยพัฒนา มีปกติก็ลาป่วยเป๋นนิจ ลากิจเป๋นประจ๋ำ บ่หนำซ้ำก็คอยประจบ เอาแต่ตี้จะหลบจะเลี่ยงจะหลีกงาน แล้วก็เชี่ยวชาญในก๋านอู้ อู้ดี เป๋นเถาะ เป๋นฉาก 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 ทำ ชุ่ยอยู่เสมอ พอเผลอก็หลับ ฮับโทรศัพท์ตึงวัน นั่งก็บ่ติดตี้ งานมีก็บ่ค่อยทำ เป๋นผู้นำแต่มาจ๊าตลอดปี๋ แถมจรลีปิ๊กก่อนเวลา บริหารก็บ่ดี กลับไปโต้ษคนตี้เปิ้นร่วมงาน แล้วก็ยังหน้าด้านเอาเงินเดือน ป๋ายบ่ปอก็เลื่อนขั้นเมื่อสิ้นปี๋ คนลักษณะเช่นนี้เป๋นผู้นำบ่ได้ จ๋ำไว้เน่อ ฝากไว้ตวยนะ เปิ้นฮ้องว่า อันนี้ทวนความจ๋ำหื้อฟัง ด้อยพัฒนา ก็คือมีปกติ ลากิจเป๋นนิจ ลาป่วยเป๋นนิจ ลากิจเป๋นประจ๋ำ หนำซ้ำก็คอยประจบ เอาแต่จะหลบเลี่ยงงาน เชี่ยวชาญในก๋านคุย ทำชุ่ยอยู่เสมอ พอเผลอก็คอยหลับ ฮับโทรศัพท์ตึงวัน ฮับโทรศัพท์ตลอดทั้งวัน นั่งก็บ่ติดตี้ งานมีก็บ่ทำ เป๋นผู้นำแต่มาจ๊าตลอดปี๋ แถมจรลีกลับก่อนก๋าลเวลา บริหารก็บ่ดี กลับไปโต้ษเปื้อนร่วมงาน หน้าด้านเอาแต่เงินเดือน แล้วก็เลื่อนขั้นขึ้นเมื่อสิ้นปี๋ คนเช่นนี้เป๋นผู้นำไม่ได้ ใผตี้มีพฤติกรรมเช่นนี้ กลับไปปรับปรุงตั๋วเก่าเน่อ ประก๋านตี้สี่ ผู้นำจะต้องมีความเอื้อเฟื้อ ฮู้จักแบ่งงาน กระจายต๋ำแหน่งงาน เข้าต๋ำฮาตี้เปิ้นว่าบ่ยึดเอาไว้คนเดียว บ่เก็บงานเอาไว้คนเดียว ฮู้จักแบ่งงานกระจายงานไป ประก๋านตี้ห้า ทยา ก็คือมีเมตตากรุณาต่อคนอื่น จะไปโมโหโกธะ จะไปใจ๋ดำอำมหิต ยามตี้ลูกน้องผู้ใต้บังคับบัญชาผิดพลาด ก็หื้อฮู้จักหื้อโอกาส หื้ออภัย ประก๋านตี้หก อิคนา คือก๋านตรวจสอบ ตรวจตรา ติดต๋ามผลงาน หรือก๋านทำงานของผู้ใต้บังคับบัญชา ถือคติตี้ว่า งานดีสำคัญตี้ใจ๋ งานยิ่งใหญ่สำคัญตี้คน รวมความว่าคุณสมบัติของผู้นำ คุณธรรมของผู้นำ เมื่อถอดออกเป๋นกลอนสุภาพ เปิ้นจะได้กล่าวไว้ว่า สักวาผู้นำดีดูที่ไหน ดูที่ใจมีธรรมประจำจิต หนึ่ง อดทน ยิ้มแย้มแจ่มเป็นนิจ สอง มีคิดริเริ่มเสริมตื่นตัว สาม เป็นผู้ขยันหมั่นทำกิจ สี่ พินิจมอบงานการให้ทั่ว ห้า มีเมตตาธรรมประจำตัว หก ตรวจทั่วงานที่มอบชอบธรรมเอย อันนี้เปิ้นเอาเป๋นบทกลอนมาเตือนผู้นำต่างๆ หากจะประมวลย่อลงหื้อแหมก็จ๋ำง่ายๆ ผู้นำมีองค์ประกอบก็คือฮู้งานดี ทำหน้าตี้บ่บกพร่อง ต้องสุจริต บ่ใจ้ทุจริตนะ สุจริต มีมิตรสัมพันธ์ เนี่ยคือลักษณะของผู้นำ ฮู้งานดี ทำหน้าตี้บ่บกพร่อง ต้องสุจริต มีมิตรสัมพันธ์ ฮู้ว่างานคือชีวิต เมื่อนำข้อคิดเหล่านี้ไปใจ๊ ก็จะทำหื้อสังคมน่าอยู่ นำความเจริญมาสู่ยังสังคมนั้นๆ ตั้งแต่ครอบครัวจนถึงประเทศชาติ จนถึงระดับโลก ในสภาวะการณ์สงครามโลก เกิดขึ้นเช่นนี้ ขอฝากธรรมะข้อคิดเล็กๆ น้อยๆ นี้ หื้อกับญาติโยมตังหลายเนาะ ถึงแม้นจะเป๋นระดับโลก แต่ระดับผู้นำตั้งแต่ครอบครัวไป จนกระทั่งถึงหมู่บ้าน ผู้นำหมู่บ้านก็มีป้อหลวง ผู้นำตำบลก็ป้อกำนัน ถ้าฝ่ายบริหาร พัฒนาก็มีนายก นายก อบต. นายกเทศมนตรี นายกเทศบาลเมืองนะ ไปจ๋นเถิงระดับนายกรัฐมนตรี แต่ละหมู่ละพวกไป ฝากไว้นำไปกึ๊ดเน่อ วันนี้ด้วยเวลาอันจ๋ำกัด เหลียวผ่อเวลาจะหมดแถมแล้ว จะป๊นไปแหมวัน จะป๊นไปแหมช่วงละนะ ก๋านเวลาผ่านป๊นไป อย่าได้ประมาทในชีวิต ทุกวินาทีมีค่า ใจ๊เวลาหื้อบังเกิดประโยชน์ บำเพ็ญตนหื้อเป๋นประโยชน์ต่อสังคม ต่อประเทศชาติ พระพุทธศาสนา บ้านเมือง อย่างตุ๊ลุงก็เหมือนกั๋น พยายามทำเวลาหื้อเป๋นประโยชน์ ตื่นเจ๊ามา หลังจากตี้ทำกิจวัตรส่วนตั๋วเสร็จเรียบร้อย ไหว้พระนบธรรมแล้ว หน้าตี้มีจะต้องนำธรรมะมาสู่ญาติโยมก็เข้าสู่รายก๋าน เดี๋ยวเสร็จจากนี้ก็ต้องปฏิบัติกิจต่างๆ ตลอดวัน สลับกั๋นไปเป๋นเช่นนี้ทุกวันทุกวัน หวังว่ากิจวัตรหน้าตี้ตี้จะต้องทำ ฝากไว้กับทุกท่านตวย ก่อนตี้จะได้มีข่าวประชาสัมพันธ์ต่างๆ นั้นก็ขออนุญาตเน่อ ในวันตี้ 18 ตุลาตี้จะเถิงนี้ ตี้วัดสวนดอกพระอารามหลวง ก็จะมีงานพิธีพุทธาภิเษกวัตถุมงคล พระเจ้าเก๊าตื้อ แล้วก็พระอุปคุต เปื้อระดมทุนสร้างอาคารปฏิบัติธรรมของวัดสวนดอกพระอารามหลวง ก๋านนี้หลวงป้อท่านเจ้าคุณพระราชมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง ฝากข่าวเชิญชวนญาติโยมศรัทธาเน่อ ท่านผู้ใดมีจิตเจตนาใค่บูชาวัตถุมงคลพระเจ้าเก๊าตื้อ แล้วก็พระมหาอุปคุต ก็สามารถติดต่อสอบถามจับจองแจ้งความจำนงได้ตี้วัดสวนดอกพระอารามหลวงเน่อ แล้วก็วันตี้ 23 ตุลา เชิญชวนทุกท่านร่วมงานทำบุญครบรอบชาตกาลป้อพญามังรายมหาราช องค์ปฐมบรมกษัตริย์ ผู้สร้างบ้านแป๋งเมืองนพบุรีศรีนครพิงค์เจียงใหม่ ก็จะมีงานทำบุญตี้หอคำพญามังราย หลังอนุสาวรีย์สามกษัตริย์ พร้อมกั๋นนั้นตางสถานีวิทยุคลื่น 96 ก็จะมีก๋านทำบุญตอดผ้าป่า เปื้อระดมทุนใจ๊จ่ายในก๋านบำรุง ใจ๊จ่ายในก๋านกิจก๋านสถานีวิทยุคลื่น 96 เฮาตวย ก็เจิญจวนทุกท่านไปร่วมตวยกั๋นเน่อ บ่เต้าแต่นั้น วันตี้ 5 พฤศจิกายน ก็เจิญจวนทุกท่านร่วมบุญกฐินสามัคคี ตี้วัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ในเมตตาบารมีธรรมของต้านอาจ๋ารย์วารินทร์ บัววิรัตน์เลิศ พร้อมคณะศิษย์หลวงปู่ ก็จะได้นำผ้ากฐินตอดหลายวัดตวยกั๋น ในร่มบารมีของอาจ๋ารย์วารินทร์ บัววิรัตน์เลิศ ก๋านนี้วัดวังสิงห์คำก็เป๋นนึ่งในวัดอุปถัมภ์ ก็เจิญจวนทุกท่านเน่อ ร่วมทำบุญต๋ามจิตเจตนาศรัทธา วันอาทิตย์ตี้ 5 พฤศจิกายน ตี้วัดวังสิงห์คำ งานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ ของอาตมาภาพตุ๊ลุงในวัง พระครูวิสิฐศีลาภรณ์เนี่ย ปี๋นี้ 60 ละ เลข 6 ขึ้นมาละ ก็จะได้ทำบุญในโอกาส 5 รอบ ก็จะมีพิธีทักษิณานุปทาน อุทิศบุญกุศลหื้อปิตามารดา ผู้มีพระคุณครูบาอาจ๋ารย์ อดีตต้านเจ้าอาวาส อดีตคณะกรรมการญาติโยมศรัทธา แล้วก็จากนั้นก็จะมีพิธีสวดสะเดาะนพเคราะห์ในวันเสาร์ตี้ 16 ธันวาคม วันอาทิตย์ตี้ 17 ธันวาคม ก็จะเป๋นพิธีสืบจะต๋าหลวง เสริมสิริมงคลบารมีธรรม หื้อกับตุ๊ลุง หื้อกับญาติธรรม ญาติโยม สาธุชนตี้มาร่วมทั้งหมดทั้งมวล ณ มณฑลพิธีวัดวังสิงห์คำเน่อ พร้อมกั๋นนี้ได้นิมนต์พระเจ้าพระสงฆ์มหาเถรานุเถระประมาณ 100 กว่ารูป แบ่งเป๋น ก๋านนิมนต์มาทักษิณา มาฮับทักษิณา นิมนต์มาสวดสะเดาะนพเคราะห์ นิมนต์มาเจริญพุทธมนต์สืบจะต๋า เป๋นชุดเป๋นชุดไป รวมแล้วก็ 100 กว่ารูป ก๋านนี้เจิญจวนญาติโยมศรัทธาเน่อ ท่านผู้ใดมีจิตเจตนาศรัทธา จะร่วมบุญกุศล มุทิตาสักการะกับตุ๊ลุง โดยก๋านร่วมเป๋นเจ้าภาพสังฆทานถวายพระเจ้าพระสงฆ์ ชุดละ 2,500 บาท ไทยทานถวายพระชุดละ 1,000 บาท หรือจะร่วมบุญกุศลถวายตานต้นเงิน ต้นทอง ต้นเพชร ต้นมหาบารมี เปื้อระดมทุนสมทบกองทุนนิธิวิสิฐศีลาภรณ์ ได้ตั้งกั๋นไว้ ต้นเงินต้นละ 999 บาท ต้นทองต้นละ 10,000 บาท ต้นเพชรต้นละ 100,000 บาท หรือต๋ามเจตนาศรัทธาเน่อ ตลอดจ๋นโฮงตานน้ำดื่ม อาหาร ของหวานต่างๆ ตี้จะนำมาร่วมมาเลี้ยงในงานวันตี้ 16 17 เจริญปอน แจ้งความจำนงได้ตี้ 081 783 6540 ได้ตลอดเวลา ตางฉากหลังได้ฮับเมตต๋า ฉากหลังตางเฟซบุ๊กไลฟ์หน้าจอ ได้ฮับเมตต๋าจากต้านเจ้าอาจ๋ารย์ พระครูสมุห์วิศวัตร วรกิจโจ ผอ. 104 วัดฝายหิน ได้เมตต๋าแป๋งหื้อไหลเลี้ยเลี้ยนะ อันนั้นเป๋นฉากเป๋นงานเจิญจวน ประชาสัมพันธ์เจิญจวนงานวันตี้ 16 17 เน่อ เจิญจวนกู้ต้านตวย ก็ขออนุญาตไปตั๊กตายปี้น้องตางบ้านตางหน้าจอก่อนเนาะ เดี๋ยวก็ไปตางบ้านตางจอง วันนี้ก็เข้ามากั๋นหลวงหลาย แต่ว่าต้องขอสุมาเน่อ ขัดข้องตางเทคนิคไฟฟ้า มีปัญหาก็เลยบ่ได้จัด วันนี้สดๆ ร้อนๆ จากเตา เจริญปอนคุณโยมชนจันทร์ ซอนคำเน่อ เจริญปอนโยมปี้อัญชลี คำกิติ เจริญปอนโยมชิดชบา เจริญปอนปี้อ้ายใจเพชรชยา หรืออ้ายเบิ้มการันตี เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ เจริญปอนโยมแม่ดาหวัน คำวัง เจริญปอนปี้หนานอี่สม เตปิน ปี้หนานอี่สม เจ็ดสี เจริญปอนโยมอำพร กันทมี เจริญปอนแม่ปราณี พยัคฆไคหพล กราบน้อมถวายก๋านต้อนฮับต้านเจ้าพระครูวิมลรัตนวัฒน์ หรือมหาพรหมวิมลวัฒน์เน่อ เข้ามาส่องผ่อ สาธุ เจริญปอนโยมสุรัตน์ เสาคำ โยมตู่ วิเวกวนาราม เจริญปอนปี้หนานละ เจริญปอนโยมขวัญ อินตยศ เจริญปอนพิทาจารย์ ป้ออาจ๋ารย์สุรพงษ์ บุญห้าเน่อ สาธุอนุโมทนา เจริญปอนโยมธมลวรรณ ปันตา เจริญปอนครูบอย เทพประสิทธิ์ สาธุเน่อ วันหยังก็เปิ้นปฏิบัติธรรมวันหยังพ่อง ครูบอยลืมไปละ แต่ตุ๊ลุงประกาศหื้อเน่อ ท่านใดจะเอาลูกเอาหลานไปปฏิบัติธรรม ดูเหมือนจะเป๋นวันติ๊ด ทุกวันติ๊ด ตี้ศูนย์ปฏิบัติธรรมบ้านครูบอยต้นเฮือด หางดงน่ะ ไปฮ่ำไปเฮียนศิลปศาสตร์ แขนงดนตรีพื้นเมืองก็ได้ เปิ้นเปิดสอนโดยฟรี หรือใผจะเอาหยังไปเลี้ยงลูกเต้าเหล่าหลานก็ไปได้เน่อ ตี้บ้านครูบอยเต๊อะ ง่ายๆ ถ้าศูนย์นี่มันจะฟังยาก บ้านครูบอยต้นเฮือด เจริญปอนโยมจันทร์สาย แปงหลวง เจริญปอนโยมเพชร เจริญปอนโยมปี้หนานล่าเน่อ ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว แล้วก็มีน้าน้องคนเดิม เจริญปอนแม่ปราณี พยัคฆไคหพล หนองแต้น เจริญปอนโยมจิรพันธ์ โมป้อ กราบไหว้สาเจ้าสาธุ เจริญปอนป้าพัก เจริญปอนโยมแม่จันดี วิสุทธินันท์ เจดีย์แม่ครัว น้อมกราบถวายความเคารพตุ๊ลุงปะแงะเน่อ เจียงฮาย ออกพรรษาแล้วใค่ได้เจอกั๋นเนาะหลวงป้อเนาะ จะไปนั่งจิบกาแฟร้อนๆ ริมชาวทุ่ง ริมทุ่ง ก็วัดเปิ้น บรรยากาศ ถ้าผ่อไลฟ์สดนะม่วน ถ้าผ่อในเฟซบุ๊กนะม่วนเด้อ เจริญปอนโยมสุพนี เจริญปอนโยม มันละโยมสุพนี เจริญปอนโยมสุปราณี รูมา กราบไหว้สาเจ้า สาธุ เจริญปอน ขาดตกบกพร่องประการใด เดี๋ยวตุ๊ลุงจะไปดูคอมเมนต์ซ้ำมะลูนเนาะ ต๋อนนี้ต๋าก็เป๋นฟู่ฟี่ฟู่ฟาย มันตั๋วมันนิ่ว อะไรเป๋นตั๋วนิ่ว ตั๋วเล็ก มันอ่านยาก ก็เอาเป๋นว่ากราบขอบพระคุณและขอบคุณครูบาอาจ๋ารย์และญาติโยมเอฟซีทุกท่านเนาะ ตี้เข้ามาส่องผ่อ เข้ามาหื้อก๋ำลังใจ๋คอมเมนต์ตางหน้าจอเฟซบุ๊กไลฟ์ในวันนี้ตวย ต่อไปจะได้ไปตั๊กไปตายตังบ้านตังจอง เผื่อญาติโยมตังหลายฟัง ส่วนต้านตี้ติดต๋ามฟังอยู่ ติดต๋ามชมอยู่ ก็น้อมเจิญจวนเนาะ ต้านผู้ใดมีกุศลจิตเจตนาศรัทธาจะร่วมบุญกุศล ทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ตุ๊ลุงเนาะ เจิญร่วมบริจาคได้ พิมพ์คอมเมนต์เข้าไปได้ ตุ๊ลุงจะได้ไปตรวจดู แล้วก็จะได้จดเอาลายหมายเอาจื้อของทุกท่าน ขออนุโมทนาขอบคุณล่วงหน้าตวย อ้าว ตังบ้านตังจอง ใผฟังอยู่พ่อง จะอู้จะเอ่ยจะจ๋า เจิญเข้ามาได้ จะไปลืมเนาะ 23 วันตี้ 23 ตุลา ตี้วิหารพญามังราย หรือว่าข่วงพญามังราย ก็ไปลืมเนาะ ใผจะไห้จะฮอมผ้าป่าบำรุงสถานี 96 ต๋ามจิตเจตนาศรัทธาเนาะ จ้วงบ่ายเฮาก็จะได้ไปร่วมกั๋นตี้หั้น ใผจะร่วมโมทนาบุญก็ดี หรือจะอู้จะเอ่ยกับสถานีวิทยุ มีใผฟังพ่อง เข้ามาได้ 0817836540 ตุ๊ลุงบอกโวย ตุ๊ลุงจ๋ำบ่ได้ 081 783 6540 บอกหื้อจัดจ้าละ เจริญปอน เจริญปอน จากตางใดเจ้า จากบ้านเจ็ดยอดเจ้า เออ เจ็ดยอด ขาประจ๋ำเนาะ เจ้า เออ สาธุ เออ ฟังตึงวันแล้วก็จ่อมไว้วันละ 5 บาท 10 บาทเนาะ เออ ไปฟังบ่ดายใส่กั๋นธรรมตวยบ่นักบ่หนา 5 บาทก็ได้ 3 บาทก็ได้ จ๋าล่วงสุดมันมีก็ 1 บาท หย่อมกระปุกเนาะ แล้วก็เอามาตานวันตี้ 16 17 ปู้นเนาะ สาธุเจ้า เจริญปอน สายต่อไป สายตี้หนึ่งมาจากเจ็ดยอด เออ จากลำปางหนา เออ บ้านก๋างโต้งก๋างนาเนาะ เออ ฟังตุ๊ลุงในวัง ฟังแล้วไปลืมเนาะ จ่อมไว้ตวยวันละบาทเนาะ เออ เออ ฟังประจ๋ำก็ใส่ประจ๋ำนะ อย่างเฮาไปฟังธรรมวัดเนาะ วันละบาท 2 บาท เผียปู้นก็ได้ละ อย่างน้อยขี้หมูขี้หมาก็ร้อย สาธุ อนุโมทนาจากลำปางหนา สองสายวันนี้ สายตี้หนึ่งจากเจ็ดยอด สายตี้สองลำปาง บ้านเราก็ก๋างโต้งอีกอะ ก็ได้ตะเลสัญญาณเตือนมาจะหมดเวลา 1 นาทีทอง 1 นาทีสุดท้าย ทดเวลาบาดเจ็บได้อยู่ ใผจะอู้ตวย คลื่น 104 นี้ ทดเวลาบาดเจ็บอยู่ แต่ 96 เป๊ะ ใผจะอู้ตวยตุ๊ลุงเข้ามา เด็กหญิงจันทร์คำ แสงบุญ สาธุเจ้า ฟังอยู่เน่อเจ้า สาธุเจ้า เออ เตียะเนาะ เออ นะ บ่ต้องว่าหยัง อุ๊ย อุ๊ยจะอู้หยัง เฮาตึงฮู้แล้วเหรอ อุ๊ยก็เข้ามาแต่ละ ดีละ อุ๊ย มาโมทนา ก๋ำลังจ่วยเนาะ สาธุ อุ๊ย หม่อนเปิ้นตึงอุ้มนักอะ สาธุเจ้า ฟังอยู่เน่อเจ้า อ้าว เจริญปอน ฟังอยู่เจ้า เออ สาธุ อนุโมทนานะแม่เน่อ จะเข้าไปเจ้า เออ วันตี้ 23 จะไป เออ เออ สาธุ โมทนาเน่อ สาธุ เจ้า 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 โยมแม่ปณีเปิ้นจะมา ตี้ 23 ปู๊น ตี้ขวง เอา เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า อ้าว ว่าไง ศรีนวล เป๋นก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ ฮอมได้เต้าใดละเบนเนี่ย จอมได้เต้าใดละ ได้หลายอยู่โล เออ ได้หลายอยู่โลเนาะ เจ้า สาธุเน่อ แม่นวลเน่อ เจ้า อนุโมทนาสาธุ โยมแม่นวล ยอดคำปัน เทพเสด็จ อ้าว สักสายได้อยู่ อ้าว นางสาวอำไพ กองราช จะฮับต้นทองกาว่าต้นเพชร ฮับอยู่ อย่าฮับอย่างเดิมว่า เออ ฮับ สาธุเจ้า สาธุเจ้า สบายดี ฟังอยู่ เจ้า ฟังอยู่เน่อ เออ สาธุ ฟังหลายต่อมา ก็ได้ฟังเนาะ อนุโมทนาบุญนะแม่เน่อ เจ้า สาธุเจ้า โยมแม่อำไพ กองราช ได้แน่ต้น แต่จะเป๋นต้นทองต้นเพชร บ่ฮู้เตื้อ อี้เนาะ เอาละเนาะ เวลาหมด หมดเวลาแล้ว ครูบาอาจ๋ารย์ต้านเจ้า อี่ป้ออี่แม่ญาติโยมศรัทธา ตุ๊ลุงจ๋ำเป๋นต้องนำรายก๋านจากทุกท่านไปก่อนเนาะ ปะกั๋นวันนี้อู้กั๋นหนัว ใค่หัวกั๋นม่วน หื้อสาระข้อคิด จะไปฟังเอาม่วนบ่ดายเน่อ ฟังแล้วเก็บไปคิดพิจารณา นำไปใช้ในก๋านดำเนินชีวิตประจ๋ำวัน เปื้อความรุ่งโรจน์โชติช่วงชัชวาล เปื้อความอยู่ดีมีสุขของสังคม ฝากธรรมะเล็กๆ น้อยๆ กับทุกท่าน และกราบขอบพระคุณครูบาอาจ๋ารย์จุ๊ต๋นจุ๊องค์ ขอบคุณญาติโยม เอฟซี ตางหน้าจอเฟซบุ๊กไลฟ์ก็ดี ฟังจากตางบ้านก็ต๋ามเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่าน อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง